为奴，黎明火热水深。愿天降一榜，万里3年没有听到了。啊，快唱给我听听。小燕子飞呀飞，不见天，不见地，只见梁上猪哥哥，见你三个小弟弟。小弟弟。这玉佩，乃万里从拜上大夫时，逃亡亲手施赠。今日权作聘物，望伯母笑纳。 哎呀，这个贵人的聘物，我忘了。好，那就挑个日子，尽快成婚。 伯母，万里就要去勾陈山操练三军，等万里练兵回来再做决定，好吗？ 娘，万郎既非从人，女儿愿得。 好，好，好，娘。 伯母，万里还有一事相告，承蒙大王厚爱，叫西施姑娘即日进宫，交接礼仪。 哎呀呀，是啊，马上就到，负责了。是该有点斯文呀。 娘。 伯母说得对呀。 怎么还叫伯母？ 岳母大人。 娘。他爹，你要是不死在父亲刀下，那该多好啊！ 义父。 爹，国仇家恨，不可代天。岳父大人，小婿万里，定要为你们报仇雪恨。父王，3年前，勾践断送了你大夏的江山，君臣任为奴，食色养马，受尽耻辱。回国后，不肖儿每日在此，非典侵财，你可知道？勾践也是复仇复国，求父王在天之灵，多多庇佑。 八匹大人到。 大王，吴国太宰八匹又来了。 赵玉堂押送我们回来，时隔一月，又来做甚呢？ 他奉父王之命，前来请示越国。 文大夫，小心伺候。有请。 有请吴国太宰。起来，起来。 勾践，这马鞭你还供着。勾践永远是父王的忠实奴仆。哦，难得你有这份孝心。不过，老夫一来，却问到了一个怪味。 大王， 一个怪味，一个不想再臣服于吴的怪味。请问范大夫到哪里去了？莫非他一直为这练兵不成？你不说，我也知道。他呀，蒙你恩准，自享眼福去了。怎么，老夫说差了？ 哪里哪里，太宰真是明察秋毫，范大夫确实为西施去了。 还望太宰看在老朽份上，使他未能到此攻营。 怠慢了老夫，倒也无妨。只是公然怠慢我家大王，也太胆大妄为了吧？ 太宰何出此言？ 好，你听着，你曾对我家大王发誓言，为国常挑美女做贡献， 可有此话？确有此话。 可言下平常且是不公道，言而无信在难免。却为何送的没有留的言？ 大王，西施确是奇石女，怎奈她早与范蠡定情在先。 我家大王与范蠡手足所亲，你要细究成分。 太宰，非有此事，勾践实难应允。 怎么，刚为了个投机心硬起来了？ 勾践只是苦力范蠡，绝非不忠父王。 忠与不忠，就看你送是不送。 太宰， 送是不送？不。 太宰，太宰，请我家大王三思。 范大夫，我看你家大王是宁要一个女子，不顾一片江山了。西施之美，姑苏城内早有传闻。我家大王最爱美人。有什么事情不好办呢？多谢太太苦心教诲。 嘿嘿，勾践，你真的是如此绝情。 太太。 好，老夫等着你的决定。 太太。放老夫，勾践对不起你呀！ 大王，大王，樊大夫深明大义，他定能体谅大王的苦衷。权衡利弊，忍痛割爱。 大王。不，我定要与樊大夫事先相商。 大王。速去勾陈山，叫樊大夫回宫议事。 是。 慢，要紧的是，公主要严加考核，不能让西施姑娘事先知道，更不能让她发生什么意外。 是。 西施姑娘。 西施姑娘。姑娘。老夫四海名气大，吴国太子有身价，此番奉我大王命，亲自越国当钦差。你家大王有法，你身上凭我一句话。早闻姑娘有奇声，故而特来访名花。 既是乃乡村民女，何劳太宰费神啊？ 哎，西施姑娘，西施姑娘，你莫吃声，莫见外，哎，你我已是一家人了。 谁与你是一家人？ 哎，西施姑娘，西施姑娘，你听我说，再过几天，哎，你猜猜。好，文大夫，太宰，你来得正好，请你当面告诉他。 哦，我家大王想慢慢开导他。 怎么？再过几天，他就要随老夫去吴国了，我慢慢开导于他。 什么？都去吴国？ 西施姑娘，西施姑娘， 大哥， 西施姑娘， 干什么？ 西施姑娘， 干什么？ 西施姑娘。实话对你说了，你家大王就要将你献与我家大王了。 西施姑娘，西施姑娘， 他说的可是真的？ 西施姑娘，你能去吴国，乃是福气。天姿国色倾城美啊！ 倾城美貌。 对，倘若你没有天姿国色倾城美貌，勾践想贡献，我家大王还不要呢。 你， 姑娘在，你做了贵妃，可别忘了老夫我啊。 呸！厚颜无耻！ 姑娘，姑娘，姑娘。太宰，太宰。 哎，告诉你吧，若把老夫惹恼了，我可马上叫勾践废立，再娶13养马。 太宰，太宰，太宰，太宰。 姑娘，姑娘，姑娘。妹妹，千万不可如此，千万不可如此啊！ 你这样下不去，真叫为娘心痛。娘， 女儿， 叫我去吴国。 对，对，到我家去，就是不到吴国去。 对，先到你表弟家，我别人再说啊。 快走， 快走，快走。 姑娘， 是外面，是外面。姑娘， 姑娘，姑娘，委屈你了啊！ 你倒来了，人家差点毁了自己的容颜。 姑娘，你要是毁了自己的容颜，就是撕碎了皇帝的心呐。 说得好听，连自己的心上人都保不住，还算什么男子汉？ 出了这么大的事，你为何今日才来？ 万一接到大王旨意，就从山里过来，谁知竟出了这样大的变故。 算了，我就这么一个女儿，就指望你了。 岳母，万一这就进宫，请求大王改变主张。 樊郎，见了大王多多求恳。 姑娘放心，想我与大王生死与共，患难相交。万一你婚姻大事，他总会酌情处置。 依我看啊，等你回来，立即成婚。 对，是你做人失败，背了大王之事，可他们还能怎么样？ 岳母，万一这就去见大王，你们且先回去吧。大王，你召万里进宫，为了何事？ 樊大师，你总算回来了。这是西施姑娘她 知道了。大王，西施已是万里的人了，你为何不先与相商？ 我召你回宫，就为与你相商。 与我相商？大王乃一国之君，请问你是何主意呢？ 我想，也只有送了。 是，是，大王召我进宫，并非诚心与我相商。 都怪八匹这老贼，早早尿出后宫，勾结我，我又怎么对你讲呢？ 不讲也罢，我只求大王改变主意，还我西施。 事已至此，苟且实难改变。 要是万里不从，你 苟且随心，你会想通的。 不，万里想不通，才是大王。我听了，我被生气，我不理，我不认。是啊，我把最珍贵的东西送给父母，又要把最美的女子献给父王，举国上下，亲人离散，成名好事。可是，我这又是为什么？我这又是为什么？大王，不要再叫我大王。你走吧，带上你的心事，相府去吧。大王，大王，从今以后，越国兴衰与你无关。大王，你毕竟是个楚国人。楚国人，楚国人。啊，我的身楚国人。却是平民鸡头的。想不到生死与共的女儿，她却将我当既然如此，万里告辞。你要到哪里去呀？带了心事，归隐山林也去不得，万万去不得呀！万里大王的罪，大王， 让他走吧。 我这就走，大王，我这就走，让他走，我这就走，我大不了再去试试呀。试试呀嘛！你们，你们，你们还认得这个吗？你也不能这。万里，今生定要给我一个回答。你到底爱不爱我啊？ 如果万里不走，要你去吴国，也是我万里的决定。上天入地，也要将你寻。姑娘，姑娘，姑娘！哎呀，姑娘，你这位姓好，哎，姑娘，你可曾见到西施？我见问你，西施待你可好？她待我一往情深。 我再问你，你待西施如何？ 我的心早已被她带走了啊！ 你说得好听，她明明是被你逼走的呀。 那是万不得已，我是违心的呐。 呸！你这伪君子！ 不，不，阿兰，你告诉我，西施她到底怎么了？妹妹她万念俱灰， 跳入了江中。 我爱你。怎么？我是自己放着的心，不错。 那这插空呢？ 大官与我送的，只为不妨送贼受气。 不妨送贼受气，送贼受气。这是什么？ 裤带。 裤带。这裤带挂在这里做什么？ 大官设赏赏的，只为不妨公子羞耻。 不妨公子羞耻。姑开门。淮南，姑娘，你开门呐！是淮南。哦，姑娘开门，姑娘，你开门呐！你来干什么？来看你呀。先生，既要娶我姑娘，还看我干什么？王卿在上，与我西施，去。